수면 중 코골이는 피곤할 때 나타나는 현상으로 생각하기 쉽지만 사실 코골이도 치료가 필요한 질환입니다. 특히 수면 중에 코를 골다가 숨을 멈추는 현상인 수면무호흡증이 동반되는 경우가 많습니다. 이 경우에 꼭 치료를 해야 됩니다. 코를 골다가 기도가 막힌 상태가 10초 이상 지속되면 수면무호흡 상태가 되고, 이때 우리 몸은 막힌 숨길을 뚫어보려고 배에다 힘을 주게 되고 복압이 올라가고 혈압이 올라가면서 심장에 무리를 주고, 그래서 심장마비를 포함한 여러 가지 심장질환이 생길 수도 있습니다. 또 뇌혈관에 압력이 가해져서 뇌혈관이 터지는 뇌출혈이라든지 뇌졸중 등이 생길 수 있고 돌연사가 발생할 수도 있습니다. 그 밖에 당뇨라든지 위식도 역류, 두통, 또 기억력 저하, 성기능 저하, 우울증 등도 수면무호흡증의 합병증으로 생길 수 있습니다. 수면무호흡증 진단을 위해서는 수면다운 검사실에서 하룻밤 주무시면서 잠을 자는 동안에 코골이와 호흡곤란이 얼마나 나타나는지, 다른 수면질환은 없는지를 이제 평가하는 수면다운 검사를 하게 됩니다. 수면다운 검사는 가장 정밀한 검사고요. 경우에 따라서 집에서 간단히 시행하는 이동형 검사가 있긴 한데 그 검사로는 확신을 하기는 어렵습니다. 수면무호흡증의 치료는 크게 수술적인 치료와 비수술적인 치료가 있습니다. 수술 치료는 기도 구조가 수술하기 좋고 수면무호흡증이 심하지 않은 경우에 효과가 좋습니다. 수술법으로는 코 막힘을 뚫어주는 코수술이죠. 그 외에도 편도를 떼내는 편도절제술, 목젖이 긴 경우 영국의 성형술, 또 혀가 두꺼운 경우에는 혀뿌리를 좀 축소시키는 혀축소술 등 연조직 수술법이 있습니다. 연조직 수술로도 효과가 없고 또 양압술 치료를 시도했는데도 적응을 하지 못한 경우에는 아래턱뼈를 잘라서 혀를 앞으로 당기는 이설건 전지술 등을 고려해 볼 수도 있습니다. 근데 이 경우에는 뼈를 자르는 수술이기 때문에 여러 가지 합병증이 동반이 되고 감염의 위험도 높기 때문에 여러 가지 치료를 해보고 난 후에 도저히 해결이 되지 않을 때 마지막으로 생각해 볼 수 있겠습니다. 수면무호흡증의 대표적인 비수술 치료법은 양압술 치료입니다. 아직까지 코골이를 수술로만 치료하는 것으로 알고 있는 사람들이 많은데요. 심한 수면무호흡증이 있는 경우에는 양압술 치료가 가장 안전하고 효과가 좋습니다. 양압술 치료는 일정한 압력의 공기를 마스크를 통해서 기도로 불어넣는 방법으로 기도 안에 음압을 중화시키고 기도 내의 압력을 약간 높여서 기도가 막히는 것을 막아주는 치료법입니다. 만약 수면무호흡증이 아주 심하지 않고 혀가 두꺼워서 생기는 경우에는 구강내 장치술로도 치료를 할 수 있습니다. 틀니와 비슷한 장치를 치아에 끼워서 이 장치의 역할로 아래턱을 조금 앞으로 당겨서 혀 뒤의 공간을 만들어주는 경우인데요. 수면무호흡증이 중간 정도 될 때, 그리고 수술이 적합하지 않고 양압술에 적응을 잘 못하는 경우에 효과가 있습니다.